안녕하십니까. 아, 미국에는 밤하늘의 별처럼 엄청나게 많은 싱어송라이터들이 있지만 내가 여력이 없어 이제 미국의 저작거리에서 노래하는 시인들의 마지막 순서가 되었습니다. 순서로는 마지막이지만 사실은 으뜸 가는 싱어송라이터라고도 할 수 있습니다. 미국 싱어송라이터의 최후의 보루라고도 할 수 있겠죠. 폴 사이먼 이야기입니다. 가사만이 아니라 가사와 선율의 매력적인 어우러짐까지 고려하면 노벨 문학상을 받은 밥 딜란도 폴 사이먼에게는 한 수 접어야 하는 싱어송라이터라고 나는 생각합니다. 하지만 여기서 잠깐 아무리 내가 여력이 없더라도 적어도 두 명의 싱어송라이터들만큼은 언급하고 나서 미국의 저작거리에서 노래하는 시인들의 마지막 순서로 가야 할 것 같네요. 한 명은 1943년에 태어난 짐 크로체이고요. 다른 한 명은 1948년에 태어난 제임스 테일러입니다. 짐 크로체는 노동계층의 이탈리아계 가정에서 태어나 유대인 아내를 둔 어릴 때부터 미국의 저작거리를 몸으로 체득한 싱어송라이터입니다. 그는 1973년에 불의의 비행기 사고로 세상을 떠나는데 그러니까 그에게 주어진 10년도 안 되는 시간 동안 그는 지금까지도 많은 사람들에게 사랑받는 몇 곡의 불후의 노래를 남기죠. 그의 노래에는 특유의 생생한 듯 툭툭함 속에 속이 깊고 진중한 느낌이 배어 있습니다. 아마 이 느낌이 그의 노래가 아직도 생명력을 발휘하는 이유겠지만 가사는 어떤가요? 그는 저작거리에 노래하는 시인인가요? 그가 세상에 건네고자 하는 이야기가 노래 속에서 어떻게 언어로 표현되고 있나요? 먼저 생각해 볼 수 있는 노래로는 Time in a Bottle이 있습니다. 그가 1972년에 발표한 이 노래는 1970년 아내 임신 소식을 듣고 가사를 써둔 것인데요. 시간을 병 속에 담아 잘 간직해 두었다가 당신과 함께 오래오래 잘 쓰겠다는 내용입니다. 황진이의 동짓달 기나긴 밤을 한 허리를 베어내어 춘풍 이불 아래 서리서리 넣었다가 어른님 오신 날 밤 미어든 구비구비 펴리라 라는 시조가 생각나는 가사입니다. 1973년 짐 크로체의 안타까운 죽음 이후 널리 사랑받게 된 노래죠. 내게는 아무래도 황진이의 시조가 더 멋있어서 이 노래는 그냥 놔두겠습니다. 1973년 짐 크로체가 세상을 떠난 후 나온 앨범 A면 첫 번째 트랙에 있는 I Got a Name은 가사가 좋고요. 짐 크로체의 목소리와도 잘 어울리는 노래라고 생각되지만 아쉽게도 이 노래는 짐 크로체가 만든 노래가 아닙니다. 그래서 나의 선택은 I Got a Name 다음 트랙에 있는 노래 Lovers Cross입니다. 이 노래는 저작거리에서 숱하게 마주치는 연인들의 헤어짐을 소재로 하고 있어요. 연인과 헤어지기로 결심한 한 남자가 연인에게 왜 헤어질 수밖에 없는지 열심히 설명합니다. 그는 연인으로서 자신의 역할을 십자가를 지고 있는 순교자에 비유하죠. 연인이 사랑이라는 이름으로 자신의 어깨에 십자가를 지어주었다는 겁니다. 하지만 자신은 순교자가 될 깜냥은 못 되어서 십자가를 다시 그녀의 손에 건네주겠다는 가사예요. 그러면서 누가 될지도 모르겠지만 그녀의 새로운 연인은 A super guy와 maybe a super god임에는 틀림이 없을 거랍니다. 한마디로 성자, 세인트라는 건가요? 짐 크로체는 이 노래 화자를 레귤러 가이라고 부르고 있는데 그러니까 한 평범한 남자가 나름대로 문자도 써가며 비유도 해가며 열심히 왜 자신이 사랑하지만 떠날 수밖에 없는지 어리둥절한 상대방을 설득하려는 모습이 이 노래에서 약간 투박하지만
순순하게 그려집니다. 하지만 아무리 그래도 성자라니 이 남자의 어법이 참 엉뚱하긴 합니다. 이 남자의 논리라는 게 가령 이런 식입니다. 너도 알지? 중국집의 식탁들은 돌아가게 되어 있잖아. 그런 것처럼 사람들은 변하게 마련이야. 여기서 한 걸음 더 나아가 다리들은 결국 불태워지라고 세워진 거라고. 사람이든 기억이든 이 세상 모든 것들이 항상 그대로일 수는 없어. 에, 글쎄요. 말을 만들어내느라 애쓰는 이 남자 입장에서는 장하기도 하지만 그 말을 들어야 하는 상대방의 입장에서는 찡하기도 하지 않나요? 어마어마한 진리를 꿰뚫어 알고 있다기보다는 무엇보다도 자신의 에고를 지키기 위해 그것을 믿으려 열심히 느낌. 이를테면 전형적인 저작거리 범부, 그러니까 어레귤러 가이의 모습이라 할 수 있는데 떠나는 사람이든 남는 사람이든 어쩌면 이것이 나와 우리 이웃들의 모습이라는 생각이 적어도 나에게는 듭니다. 그렇다면 이것이 짐 크로체 가사에 내포되어 있는 전봇대 정도만큼 위에서 내려다본 저작거리의 세계인가요? 예, 네, 이런 의미에서 짐 크로체는 저작거리에 노래하는 시인입니다. 짐 크로체보다 5년 후배인 제임스 테일러는 삶의 우여곡절이 많은 싱어송라이터입니다. 하긴 그렇지 않은 싱어송라이터가 얼마나 되겠습니까마는 사실 모든 사람의 삶이라는 게 곧 우여곡절이기도 하겠죠. 이런 이야기를 하는 이유는 제임스 테일러의 깔끔한 인상이나 음성이 미국의 아이비리그 정도 되는 대학 출신의 비교적 청정한 생활 태도를 지닌 사람처럼 보이기 때문입니다. 그래도 제임스 테일러는 그러한 곡절들을 잘 넘기고 70이 넘은 지금까지도 열심히 곡을 만들고 노래하고 있는 싱어송라이터입니다. 나도 참 좋아했던 그의 초기 노래들도 여전히 많은 사람들에 의해 사랑받고 있으며 후기 노래들도 좋은 평가를 받고 있어요. 제임스 테일러의 노래에는 뭐랄까 여백이라 할 만한 것이 있습니다. 잘 정리된 기타 반주의 행간에서 의식적으로 노래를 꽉 채우지 않는 느낌이랄까요? 이런 느낌이 가사로는 어떻게 표현되어 되고 있는지 궁금하기도 합니다. 제임스 테일러는 저작거리에 노래하는 시인인가요? 제임스 테일러가 1970년에 발표한 Fire and Rain은 그가 삶의 위기 한복판을 통과하면서 만든 노래입니다. 그만큼 가사는 처절하고 절박한 그의 사정을 그대로 보여줍니다. 그러니까 이 노래는 세상에 말을 건네는 노래라기보다는 본인이 그러지 않으면 죽을 것 같아 부르는 노래 같아요. 그런데도 그는 정말 쿨하게 이 노래를 부르고 바로 그런 느낌이 오히려 많은 사람들에게 지금도 위안을 주고 있는지 모르겠습니다. Fire and Rain은 B면의 첫 번째 트랙이었는데요. 같은 앨범의 A면 타이틀 트랙은 Sweet Baby James입니다. 이 노래는 제임스 테일러가 갓 태어난 자신의 조카에게 불러주는 자장가예요. 조카의 이름도 제임스입니다. 이 자장가에는 전반부와 후반부로 나뉘어 거친 들판에서 노숙하며 노래하는 젊은 카우보이와 눈 덮인 고속도로를 운전하며 노래하는 시인이 나옵니다. 20대 초반에 벌써 만만치 않은 삶의 대가를 치르면서 제임스 테일러는 저작거리에 노래하는 시인으로서 어떤 소명 비슷한 것을 이 노래를 통해 느끼고 있지는 않은가 하는 생각이 나에게는 듭니다. 특히 이 노래 후반부의 가사는 제임스 테일러의 시적 재능을 유감없이 보여주지요. 후반부의 시작은 눈에 덮인 12월 초하루 스톡브리지 톨게이트입니다. 스톡브리지는 미국 북동부 매사추세츠주에 위치한 작은 읍이고요. 차를 운전하는 노래 화자는 이제 10마일을 왔는데 아직 10,000마일을 더 가야 한답니다.
매사추세츠의 주도 보스턴까지 흰눈에 덮인 고속도로는 서리꽃이 만발해 꿈속의 풍경같이 느껴집니다. 이 남자는 운전하며 노래를 부릅니다. 그러면서 어쩌면 노래하는 일 자체가 자신에게 멋진 일일지도 모른다며 마치 자신에게 확신을 주려는 듯 다짐합니다. 이 부분의 원문 가사를 한번 보시죠. Now the 1st of December was covered with snow, and so was the turnpike from Stockbridge to Boston. Lord, the Berkshires seemed dreamlike on account of that frosting, with 10 miles behind me and 10,000 more to go. There's a song that they sing when they take to the highway, a song that they sing when they take to the sea. The song that they sing of the home in the sky. Maybe you can believe it if it helps you to sleep. The singing works just fine for me. 그리고 다시 후렴. 그럼 잘 자, 달빛의 요정들아. 좋은 꿈 꾸렴. 착한 아이, 베이비 제임스야. So good night, you moonlight ladies. Rockabye, sweet baby James. 로 시작하는 이 후렴이 조카에게 들려주는 자장가입니다. 예, 주저없이 제임스 테일러는 저작거리에 노래하는 시인입니다. 그가 1971년에 발표한 Long Ago and Far Away는 젊은 시절 내가 스윗 베이비 제임스만큼이나 좋아했던 노래인데요. 가사의 의미를 귀 기울여 듣지는 않았어요. 이 노래를 통해 제임스 테일러가 무슨 이야기를 건네고 있는지 문득 궁금해져서 가사를 찾아보니 이 노래의 마지막 문장은 다음과 같습니다. Dreaming the dreams I dream, my friend. Loving the love I love to. To love, to love, to love. Dreaming the dreams I dream, my friend. Loving the love I love. To love, to love, to love. 놀라운 가사입니다. 꿈꾸는 걸 꿈꾸고 있었고 사랑하는 걸 사랑하고 있었을 뿐이라뇨. 이 문장에서 반복되는 love는 그냥 앞불싸, 앞불싸, 앞불싸 하고 있는 느낌입니다. 젊을 때 이 노래를 들으며 난 이 노래가 무언가 동화 같은 이야기일 거라고 생각했었던 것 같은데 아이고 다시금 제임스 테일러가 겪고 있는 삶의 어려움이 가사에서 느껴지네요. 실제로 그의 삶의 곡절은 아직도 한참 더 계속될 거고요. 그래도 제임스 테일러가 끝까지 삶을 버텨낸 것은 참으로 대단한 일이라 생각됩니다. 80년대 들어와 부인이었던 칼리 사이먼과의 이혼과 친구 존 벨루시의 약물 남용에 의한 죽음 등 제임스 테일러의 힘겨운 역경은 계속되는데요. 그는 1985년 브라질 공연이 하나의 계기가 되어 바닥을 친 생명심을 회복하기 시작합니다. 브라질의 움터오는 민주주의에 대한 열망과 잘못된 것들을 바로잡으려는 열기도 중요한 작용을 했겠지만 내 생각에 커가는 자식들에 대한 아버지로서의 책임감이야말로 결정적이었을 겁니다. 1988년 제임스 테일러는 Never Die Young이라는 노래를 발표합니다. 이 노래는 이 이후 지금까지 저작거리에 노래하는 시인으로서 제임스 테일러의 노정에 적어도 내 생각에 결정적인 의미를 부여하는 노래가 됩니다. 참 다행입니다. 제임스 테일러가 지금도 여전히 사랑받는 싱어송라이터인 것은 무엇보다도 그의 노래들의 자신의 삶의 곡절들과 그 곡절들을 가감없이 진솔하게 풀어내는 저작거리 시인의 모습이 담겨 있기 때문이 아닐까 나는 그렇게 생각합니다. 예, 그럼 오늘은 여기까지 할까요? 예, 수고 많으셨습니다. 다음에 다시 봅시다.